ఇవ్వలేదు. ఇప్పుడు వాళ్ళు చూస్తుంటేనే ఆయన చాకు తీసుకొని వచ్చిండు. వాళ్ళు అక్కడే ఉన్నారు. రెడ్డిగా ఛత్తీస్గఢ్ బీజాపూర్లో భద్రతా దళాలు ఆపరేషన్ కాగా నిర్వహిస్తున్నాయి. ఈ నేపథ్యంలో ఛత్తీస్గఢ్లోని బలరాంపూర్ సరిహద్దులోని జార్ఖండ్లో నక్సలైట్లు విధ్వంసం సృష్టించారు. రోడ్ల నిర్మాణ పనిలో నిమగ్నమై ఉన్న గుమస్తాను నక్సలైట్లు హతమార్చారు. జేసీబీ వాహనాలకు నిప్పిపెట్టారు. ఇక గుమస్తాని ముంచి హత్య తర్వాత ఆ ప్రాంతంలో ఒక్కసారిగా ఉలిక్కిపడింది. దీంతో ఛత్తీస్గఢ్లోని బలంపూర్లో పోలీసులు అప్రమత్తమయ్యారు. కేసు నమోదు చేసుకున్న జార్ఖండ్ పోలీసులు దర్యాప్తు చేస్తున్నారు. కాగా ఇటన జార్ఖండ్లోని మహువాడనర్ పిఎస్ పరిధిలోని ఓర్సపదలో జరిగింది.